สามพิธีหาอารมณ์วิญญาณแลดังลือขยมชื่อตาขยมอาสลังเปรูอาสระเตแบดงสลับมุนบันหายตึกแหนบันสามกมหังไม่เรียนชีวิตขมิ้นก็ตรังสุเพะมงกุลดอกใจเกเว้นคำชีเฉลยยกเลิงบันจำชีวิตតើតើជាមួយលទ្ធផល scan យើងបានឃើញថាការប៉ះទង្គិចនឹងអត់មានច្រើនជាងមុនទេហើយអញ្ចឹងកូនខ្ញុំវាអត់ងាប់ទេណាលោកគ្រូនិយាយស្អីអញ្ចឹងនិយាយតណៅតណៅជាងអត់មើលភ្នែកកូនឯងបើកន្លែងឡែកបិណ្ឌពងមួយនោះមែនហើយណាមីងតបអារម្មណ៍សិនទៅណាដល់ទៅហាមឲ្យវែងវែងចាញ់ចូល1 2 1 2 1 2 អូខេហើយអញ្ចឹងលោកគ្រូកូនខ្ញុំវាអាចចេញពីប៉ែតបានទេលោកគ្រូបាទប្រាជ្ញាស្អែកយើងនឹងរៀបចំឲ្យគាត់ចេញពីប៉ែតប៉ុន្តែត្រូវបន្តតាមតាមព្យាបាលឲ្យបានទៀងទាត់ជាមួយគ្រូប៉ែតនិងលេបថ្នាំឲ្យបានទៀងទាត់អូយរៀងធូរចិត្តបន្តិចទៅលក់កូនអាចរនីអស់ពីស្មានតែត្រូវលក់អាចរនីពីទៀតឯតាចុះអឺអ្នកមិញជួញដួយគេអូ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 លោកគ្រូប៉ែតកុំធ្វើមុខចឹងលោកគ្រូប៉ែតប្រពន្ធខ្ញុំគាត់ចង់និយាយថាគាត់ជួញដូរដែរតែគាត់ជួញដូរគោគោរបស់គាត់ណាឈ្មោះអាចរនីគាត់លក់គោនៅពីហើយបាទស្មានខោភ័យបងឯងឃ្លានអត់ហ្នឹងនីជាណាគេហ៎ហើយឯងចាំមកថាម៉ែជាណាគេនេះញឹមស្គាល់មិញហើយមិញជាណាគេដែរចាប់បាត់ហើយម៉ែវាអូយក្តីសម័យរបស់ខ្ញុំបានសម្រេចហើយអ្នកគ្រូចៃយោឲ្យវាអាប់មើលកូនយើងវាបាត់មកការចងចាំហើយទៅចឹងទៅបងដឹងខ្លួនហើយមែនទេខ្ញុំឈ្មោះបងអីហើយមានរឿងអីកើតឡើងជាមួយខ្ញុំនេះតាំងចិត្តឲ្យស្ងប់សិនទៅណាចាំស្ដាប់ខ្ញុំខ្ញុំគឺអ្នកបង SP ចំណាយពួកគាត់គឺពីម្ដង2 2 2ដង4 2 3ដង6 2 4ដង8ម៉ែវាម៉ែវាអូសុំទៅហើយគ្រូប្រពន្ធខ្ញុំក៏គាត់នៅក្មេងម៉ែគាត់វាយឲ្យគ្រប់ឡើងសូត្រមេលេខទាំងព្រលឹមដល់ពេលគាត់ចាស់ទៅគាត់ចឹងហ្មងទៅហើយខ្ញុំសុំទោសណាគ្រូណាម៉ែវាម៉ែនៅប៉ែតហ្នឹងមែននៅផ្ទះយើងទេណាហើយអើវាខ្ញុំស្មានតែនៅផ្ទះយើងហើយចុះកូនយើងហ្មងម៉េចអើវាពួកគាត់ទាំងពីរនាក់គឺជាឪពុកម្ដាយរបស់បងនោះអីមីងជាម៉ែឲ្យខ្ញុំហ៎អាបយអាកូនកាន់នេះកូនបាត់បង់ការចងចាំអស់ហើយមែនទេម៉ែម៉ែគឺអ្នកស្រីសំស្លាវត្រូវជាម៉ែបង្កើតបងកូនឯងពុកគាត់ពុកលោកសូនសាញត្រូវជាពុករបស់កូនណាកូនមិនម៉ាកំភ្លេចពុកអើយអឺហើយនេះគឺជាអ្នកគ្រូ SP ដែលត្រូវជាមិត្តចិត្តស្និទ្ធមិត្តចិត្តមួយថ្លើមមួយជាមួយនឹងកូនឯងហ្នឹងណាសំភោះ
มัดจัดสนิทนี่บอยอัดจำไอ้สันติงมองไงมาจำไอ้ก้นเรื่องนาได้มันหรอก้นไอ้เพลิดเจ้าไอ้อังตึ้งตกรวมแต่จากอีทัวได้ก้นเอ้ยไม นี่เลยខ្ញុំដឹងថាលុយនេះវាមិនច្រើនទេហើយក៏វាមិនតិចដែរសម្រាប់នាងសម្រាប់នាងរកស៊ីចិញ្ចឹមកូននិងបើកមុខរបរមួយយ៉ាងស្រួលនាងបាច់ចាំតែធ្វើការស៊ីឈ្នួលតាមផ្ទះគេទៀតទេលុយនេះនាងសំ10ឆ្នាំទៀតក៏មិនស្មើពេលដែលខ្ញុំឲ្យនាងនៅពេលនេះដែរច្បាស់អត់ខឹងខ្ញុំទេអូថែមទាំងឲ្យលុយខ្ញុំទៀតខ្ញុំយល់ក្នុងនាមជាមនុស្សស្រីដូចគ្នាមុនពេលដែលមនុស្សស្រីប្រគល់ខ្លួនទៅឲ្យមនុស្សប្រុសខ្ញុំដឹងណាស់ជូលីនាងនៅក្មេងនាងនៅស្អាតពេលយកងងធ្វើឲ្យបេះដូងបងរឹតតែឈឺត្រូវជាក៏មងចុចបិទទូរស័ព្ទបងអូនចឹងមងខឹងអូនមែនបងបយគុំធ្វើអូនខ្វាយអីសោះណាអូនដឹងខុសហើយចាំបងទាំងពីរទាំងពីរចិត្តទូទីដឹកតម្រូវឲ្យខ្ញុំជួបនាងទាំងពីរនាងនៅក្មេងនាងនៅស្អាតនាងឆ្លាតនាងមិនខ្វះទេមនុស្សប្រុសដែលគេចាំមើលថែស្រឡាញ់នាងស្មោះនឹងនាងហើយយកលុយហ្នឹងចាត់ទុកថាខ្ញុំធ្វើបុណ្យជាមួយនឹងក្មេងដែលជាប់ឈាមជ័រជាមួយនឹងប្តីខ្ញុំចាស់ខ្ញុំបានដឹងអស់ហើយតាមពិតទៅច្បាយប្រុសក៏មិនបានស្រឡាញ់ខ្ញុំទេគាត់គ្រាន់តែបោកខ្ញុំស៊ីចោលតែប៉ុណ្ណោះនៅពេលនេះខ្ញុំចោះចាញ់ហើយទោះបីជាខ្ញុំស៊ូទៀតក៏មិនបានអ្វីត្រឡប់មកវិញដែរដូច្នេះហើយខ្ញុំព្រមទទួលលុយនេះចោះថ្ងៃក្រោយពេលកូនឯងធំយកលុយខ្ញុំផងណាក្រៃលោខ្ញុំបានទំនុកបំរុងជួយឲ្យគេរៀនសូត្រចាត់ទុកថាខ្ញុំជាម្ដាយធរគេចាស់អរគុណណាស់ចៅស្រីដែលមានចិត្តសន្តោសមេត្តាចំពោះខ្ញុំមើលទៅប្រហែលជាខ្ញុំឈប់ធ្វើការឲ្យអ្នកស្រីនិមលហើយតែម៉េចពេលដែលខ្ញុំដឹងឮរឿងរបស់គ្រូសាអ្នកស្រីដូចជាច្របល់ច្របល់អញ្ញែអញ្ញៃដូចរឿងភៀនទីអញ្ចឹងទុកឲ្យព្រមលិខិតជាអ្នកកំណត់ទៅចាស់នេះឯងធ្វើការឲ្យនិមលហើយចាខ្ញុំបានទទួលលុយពីអ្នកស្រីហើយចាប់ទុកថាខ្ញុំធ្វើការអ្នកស្រីតែចោះតាមពិតទៅអ្នកស្រីនិមលនេះក៏បញ្ជាឲ្យខ្ញុំមកធ្វើការនៅទីនេះដើម្បីស្វែងរកផលតាងថាកូនដែលអ្នកស្រីយកមកចិញ្ចឹមនេះគឺមិនមែនជាកូនរបស់ចៅហ្វាយប្រុសទេថាម៉េចតែពេលនេះហ៎ប្រហែលជាដល់ពេលសម្រាប់ខ្ញុំហើយតែខ្ញុំត្រូវចាក់ចេញពីទីនេះខ្ញុំមិនចង់ដឹងឮរឿងនៅក្នុងគ្រួសារអ្នកស្រីតទៅទៀតទេខ្ញុំសុំតែសោកស្ងាត់តែខ្ញុំហើយនឹងកូនតែប៉ុណ្ណោះហើយលុយប៉ុណ្នេះអាចឲ្យខ្ញុំប្រកបមុខរបររកស៊ីចិញ្ចឹមកូនបានយ៉ាងស្រួលខ្ញុំនឹងចាក់ចេញពីទីនេះយ៉ាងឆាប់បំផុតអ្នកស្រីក៏បារម្ភអីThank you.
nay cái tê máu mai về bắt mình đỡ chỉ nô côn phong côn phải chọn môi tập miên bị ná tê ở bia cứ lấy trong hòn cái kho mà bỏ mẫu xanh nắng này Dạ bỏ ôn chân mong khăn ôn mến mong bồi không thể ôn khỏi gió này ôn đang khó hay mai mấy biết nói cái khôn mà nhộm cứ lấy cầm hôn cái khôn mà bổ sân đầy lâu nắng nè hai dương khi miên lôi tính hai cọc miên phong tẹp chám mai có chơi bật tức mới nói mày mau mà đi mày chút sợ ai sụt mà còn còn bọc mai sẵn hà nè mày vậy chứ nghe มาระยะนึงไงยังสบายรอกเล่นมัดเพะพนังเล่นเนี่ยแต่สกอร์คะแนนนึงผู้ไอ้ยมอัดจำไปนาเคต้องอ้อจังงะต่อแต่เคจะต้องมายมมายมจำเคลังเวงก้อนเนี่ยน้าปัดมานะกับปัดตือเนี่ยน้าละอ้อก็รอบตือแต่รอบตระจังมือมือพองลื้อไอ้กะลงใหญ่แบบนี้ลินดาคือจะกวนใจบอกขย่มเรื่องไอ้เด็กขย่มเหมือนดังนู้นคือขย่มจะเนี่ยปราเนียงเอาแต่ตามดานเนี่ยเนียงมาเยอะมาให้ทำไมลอกลงใหญ่ทำไมเป็นนี่เนียงบานเลียชกปีประจักษ์นี่ให้สอกเปรยกงงเธอให้ไม่ดองบองริดตายชื่อตรอชินเนี่ยน่าละอ้อก็รอบเตอร์แต่รอบเอตระจังมือมือพองลือเอ๋บ้านไม่ปนใต้ยิ่งโจเตเลกระดามเตอร์ยิ่งโดนจิกขึ้นกรุบกลางเงี้ยมวยเหมือนยังไงจังยิ่งมาได้บอกบังชาวบ้านนี่กลางเงี้ยคังนะไอ้ไม้ดังพองไงโดนจีกรงกลางเงี้ยกระแซดไหมจ้ะอ๋อทำไมกลางเงี้ยกระแซดไม่กับปูเยอะได้บังจังไงเนี่ยนายโกน่ะที่มุดมาไม่เดือดได้ลืมแผลปุกอย่างสู้สุดได้ไอดอลสุดเพียบหน่อยดิจ้าสู้สุดได้ลูกพลอยลูกมีนกายจะเหมือนกับชมเตี้ยได้การเงินหุ่นเมียนเต้ปันใต้ดอยซ่าการสลายเนี่ยวิจิมโดยไอมาส่งเนี่ยเนียงเนี่ยยำใบจมูกนี่บานมาดองเฮ้ยมันดังอย่างไม่เต้เนี่ยแจ๊ดแต่จับจัดลงสนายเนี่ยเนียงตั้งปีขนงวิตาโอคลิปประโฮดมาดอขังกลางแต่มดองชิมสมโตพองนะชิมอัตมเนแต่เนี่ยไม่จะมาลุกพลอยเต้ตายชิมประโดจัดไว้ไงชิมตมเนชิมจังแต่เนี่ยไม่จะมาหนึ่งลุกพลอยอ๋อ
มีนไอ้อกุนนะสุภิมเดรีมันจังปุ๋ยยังไปหยับตาตั้งสมเจนั่งกันได้ดีลูกพลอยอาชิมสมโตพองนะชิมโดยเจริญเคลียร์ไอ้ยัยขยมมันละงงตีขยมโยนปีสถานเพียบไม่เนื้อฉบับนะในนี้โดยเจมันสบายจัดซอมีเรื่องไอ้อะอัดมีไอ้เต้กัดปีลินดาแม่เนี่ยฮัดไอ้กระโหลกใหญ่แบบนี้ลินดาคือจะโกนใจบอกขยมเรื่องไอ้เด็กขยมมันดังนู้นคือขยมจะเนี่ยปราณีเอาแต่ตามดานในนี้มันแย่มาให้ทำไมหลอกลงใหญ่ทำไมกรมทวีมุกเนี่ยปาแบบนี้ไอ้เป็นเนี่ยเนียงบานเลียชกปีประเจกนี่ไหมฮะไอ้เต้รู้เนียงคลาดใครนามวยในเนียงเอสพีดังเนียงบารอมคลาดในเนียงเอสพีเจ้าเนียงท่าบอกปลาเราจัดระบอบเนียงปัดแม่เนาะปัดแม่นายรู้ลินดาสลันยังกระลุกในเนียงคลางนะย้อมส้มกอดสัสดาดสมองบ้านจังฉันประดำลงออกคนเนียงพองนะเจ้าไม่มันแต่สูนี่ครูนายตาลูกไปเนี่ยแกจะมีแปดหายตาฉันยังมันจังจุบเนียงเตะปรุงเมียนเรื่องจิตราได้ฉันมันกลัวจุบลงเนียงเฮ้ยฉันยุลฉันเลยแต่ความตรอการสำหรับเจ้าตะบอลเนี่ยเนียงเนียงกายจังไอฉันช่วยปรับมาจังนะฉันมันช่วยออกผิดจังออกคนให้นะหลงลอยแต่ลงโยบิกชมตนโนมาเอวี่กับรถนี่เนี่ยลูกปูเนี่ยมิงปูลูกูปงเถื่อไอ้นั่งปงเถื่อโม่ไปมาเมียนไอ้ขึ้นช่วยอาขึ้นช่วยโอ้ยบัดเต้นแหละครูนอนตับหลังเต้นแหละครูมันไอ้เต้นแหละมิงมันอุศรายเยอะชิเหมือนพอเต้ปีกางโจจากร้านเฟิร์มโฮบ่ให้บัดสั้นชิปละคร้อนแต่เลี้ยงใจเต้จ่าไปโอ้ยปากไก่ใหญ่นั่นแหละครูแกงสะอาดแกงฉลาดแกงบุกไก่เบอร์เนี่ยนาบ้านเฟิร์มโกลบซ่ามันนั่งชิสมนางไม่เต้โอ้ยไม่อะเลิกยินดีใส่เต้นหนูเมื่อมุ่งเนี่ยครูปันหลังเอียนหน่อยโอ้ยสมโตพองนั่นแหละครูเล็กกระทันแหละครูในลิ้วครูนมวยเหมือนตอนนี้ครูซามันไอ้เต้นไม่มันต้องจิตสมโตถอยไอ้เต้นเอาไว้ได้โลกบ้านในเย่จมวยประพุ่นระบาดโลกอะคือโลกเหมือนบ้านแต่ตัวสกอร์กองระบาดขย่มเต้โลกมีเจตนาบอกขย่มซีรวยให้เกาะดอกได้จูลี่เนี่ยในเย่แบบนี้มันรู้สนับเต้นะก็ในเย่แบบนี้ขย่มในเย่เอาวิ่งแนน่าพูดทวีอ่ะชับแต่บ้านติ่งเหมือนแนน่าใครมาโอ้ยยังเลื่อยใส่ใส่ต้องใบกระชื่อไอ้เธอติ่งตู้อยู่บ้านฮะลินดาชิมิฟโซ่หรอปุ้งโซงซาบาดลินดามาเล่นบอยแมนให้ลินดาชี้ให้แม่ไหนจ้าก็คุณยมชี้ไอ้บอยนี่ลินดามันแผ่ระบอกโกนการเรียนนะนะลินดาลินดาน่าเหรอฮอยฮอยนี่ชอบเห็นจมูกขย่มได้เหมือนอ๋อสุดเลยลินดาดีดีนะเดี๋ยวขย่มต้องทานนี่จีมันแผ่บอกโยม
ม่ฮัตไอ้บ้านขี่นิ่งหัวใจห้อยนิ่งยุ่งจังใบข้าวนักไม่แม่นั่งไอ้ก้นทำไมแม่นั่งอ่ะบังตอปังฮาจานนะมาดอยไปนี่เอ้ยเรื่องหน้าด่ากัดบ้านนะก็กัดตื่นให้เรื่องหน้าด่าเจ้าบ้านนะก็เจ้าตื่นบ้านไอ้บ้านไอ้บ้านนะโกน่ะชัดเธอไอ้โกนายเธอเลื้อนเลื้อนนะแต่ผมก็เฉินไปไอ้เรื่องนั้นตอนเรื่องเพี้ยไม่ไอ้เลยแต่สวมสวมน้องบายจานมุกตูตัวน้องปีใบมองเลยเอ้ยกบปังไฮเกย์แคมเปญเอวี่ยมาไฮเกย์นะยายกาปตักยักหมองไอ้นังกัดไอ้นังหากัดไอ้ไม่หนึ่งไอ้นะแกทั่วไอ้ไอ้บ้องบอกแล้วจำคะแนนบ้องบอกกดแล้วจำคะแนนตีได้นี่ไอ้ทำไมให้แม่บอกกดบ้านแถบกดฮะเยิ้มก็จะบอกแถบบอกกดกุมยมไอ้นะอัดไอ้ยัยติ๊กเตี้ยถือหนังภาษาลังวะยัยกุมกัดไอ้ฉอนนะเป็นเตะคะแนนถลายบ้องบอกแล้วจำเยิ้มวันตั้งอารมณ์นะทั่วจัดอธิเจอัดไอ้ยี่ติ๊กเต้นบ่งบอกหนังจำไอ้ไว้ไงผมยอมไหมนะเรื่องสำหรับจัดจะบ้าให้ถ้าเธอจะเจนบิขยมฮาจูลีจะไว้ชอบสมดายกับฮอบบ้าปราเตตันขยมมาสับเลือให้เอาไว้ได้โลกบ้านในยัยจุ่มมือประปุ่นของบ้านโลกอะคือโลกเหมือนบ้านแต่ตัวสกอร์กองของบ้านขยมเต้โลกมีเจตนาบ้านขยมซีรวยให้ก่อนได้จูลี่เนี่ยในยัยแบบนี้มันรู้สนับเต้นะก็ในยัยแบบนี้ไอ้ขยมในยัยจุ่มมือของประปุ่นของบ้านขยมกรอนแต่จองกาเปียนเนียงแต่ปนอากรให้แน่นลูกสัตว์ตบวัดแต่บ้านในยายกาปีขยมระบิบดอกลายแบบนี้ขยมบอกอ๋อจะไรจะมาเรียบรีให้กับอ๋อคนใดแต่บ้านรวมสนาฮะชมวยขึ้นในประมาณเดือนไรนี้วิปัชชิมีนเลยนะได้เก๋วิปัชชิป้ายมาให้เหมือนเต้นตีบังพอดขยมกับบ้านโยไลหากกาได้เพื่อจิตใจกับนายดอกเก๋เนี่ยวิขมีนลำลายเต้บ้านแต่ทำเก็บบ็อกซี่แต่ผมเนาะขยมจับตกแพรชีบัดปีซอชีบัดขยมแต่จ Bill jong ngo ngut bong nae mneang ai ai ka nae tae kit rueang rae snae rueang adat tu prang bet pnae som ngong keng khua kbal mun sngop luoch kit Bill min on nae knong chivan Bill ni riech rie noi pi yup dal on chen teu บอกแต่ตามันเข้าปีสำรางเกจากมีนดอมไหลบอสเตจกวดดังมนุษย์ลีเลียกรุ่มเนียตีกลางบัตรไหลเป็นนี้บ้องก็มีเนื้อสาวไว้กลายปีไปกลายสองเป็นยกงงอัดเวอร์ได้ชื่อ
bé đúng. Bé đúng. Bé đúng khi nhung bên đi ha. Vì sắp ở hai. Hai á, khi nhung cùng đồng thao rừng sân hai bọc nhung bị ở tay tạc cá nha. Vì là ô cò khó đài. Còn tay, bớt sân chỉ rừng ra thằng ó nha. Đôi bị đại mai khi nhung ban giấy á. Có khi nhung mình trong tập lập tạo hổ bị đây. Chẳng bà này thay bố sẽ đáp tăng xâm đầy đồ bọn hạ minh bên thế. Mơ tớ mạng ba đã bỏ bối đôi chìa và chọc bà xì con pro. Ai tớ nẹ bông SP đó lấy. Nhưng bọt dối sao? Cái này em bối chìa xong xa đã bỏ lên đây. Hết ấy có cực giang cả lạc chạc bạc như tớ quýnh. Ai tớ tớ tam đàn kê bật thay em tiết nó thọc. Mệt đây, tớ đa lên mũi bông bối sờ bài ớt. Nên cái đây sọc răng ớt. Mình ấy sờ bài anh ta. Nhậm đăng hai nẹ bông bật ca chơi sờ bài ấy. Phụ ấy nẹ bông cho chất ngốc ngôn luôn chỉ đọc đập perfect để bao nẹ bông khăn ấy. Nên nè, nếu như vậy ấy nữa.